아니, 뭐, 네, 알았지. 왜? 왜? 아, 저녁으로 따라 잠깐 뛰어서 그래. 규정이 좀 맞지. 거기 형이야. 우리는 탈게 나쁘다고 와. 니는 정말 정신병 맞다. 아, 앞에 쫙 치워주시래. 잘 보이라고. 우리 신랑님. 여보세요? 알았어요. 자기는 어딘데? 자기 끌리구나. 뭐라는데? 우리 어머님한테 가서 땅콩 좀 받아가래요. 아, 그치, 오늘? 네, 내가. 자기가 할 거면 안 되고? 그러니까. 앞에 두고 뒤에 거좀 하시나요? 예. 네, 천천히 발 넣으시고요. 아유, 진짜. 살짝씩 더 이쪽으로 이동 가능할 때 살짝씩. 문 자동으로 닫히고요. 다 열리면 도착하니까 그때 내리시면 돼요. 움직이지 마시고. 알겠습니다. 감사합니다. 줘야 되는데. 뭐? 앞에 있는 안내 보겠다를 한 자리에 두고 자리에 12시. 그렇게 할 때 있어, 진짜? 그 에버랜드 그거 있잖아. 애들이 말하는 거 아이가? 자동으로 이렇게 교육받아가지고. 유명한. 나 오늘 이거 다 찍어서 왕복 몇 분이라고 그랬어? 안 봤는데 5분은 넘는 됐어. 오늘 15분짜리 찍는 게 목표인데. 최소 15분은 돼야 되는가 유튜브에. 아니. 내가 이제 한번 해보려고. 나는 원래 쇼츠만 올렸는데. 아유, 웃겨. 근데 아니, 이게 바람 불면 흔들려서 운행 안 할 텐데. 그치. 다행이다. 비도 너무 많이 오면 안 할까? 이거? 말 좀 하지 마. 겁난다. 되었다, 뭐 겁나, 안 겁나. 내 혼자 죽는 것도 아니고, 내 혼자 탔으면 무섭겠지. 혼자 죽는 게 무서운 거라. 여기 있으면 어시 높다니까. 그래? 차 꼭대기는 엄청 높기는 하다. 음악이 나와야지. 음악 틀어줄까? 분이 이거 틀어줄까? 아, 꿀람 많네요. 밤나무. 아니야, 꿀감나무. 도토리 얘기하시네. 니 정말 정신병자 맞지 맞다. 정신병자 하면 기분 안 나쁘나? 전혀. 내한테 그랬으면 네 정신병이한테 한 막아볼래 이 새끼야 이럴 건데. 확 물어본다 이라고. 정신병의 특기가 뭔지 알아? 딱 잡으면 물으면 이빨 빠질 때까지 안 눕는다 이러면서. 아 너무 막 어디서 나온 거라고. 김현정의 멍인데. 뭐. 그러니까 누가 불렀어요, 남자가 근데? 뭐해. 이거 앞에 이거 있어야 되는데 그죠? 그치, 와이프. 와이퍼. 이쪽은 별로 물 많이 안 내려오네. 뒤 언니 뒤에 구경이 더 좋다. 그러니까. 앞에보다 저쪽 선망이 더 좋네. 남의 때 그게 미야. 얘나 저나 뭐 똑같은 그림인데. 와 높게 올라간다. 와, 근데 정상까지 해가지고 너무 좋다. 와저 꼭대기까지 올라서자. 저기가 정상인 거잖아요. 맞아, 정성.
이거 왕복 우리 표 왕복 끊는 뭐 이제 편도만 끊지. 왜? 정상에서 저 밑으로 내려가면 걸어 내려가면 되는데. 뭘 그걸 선물할게 혼자 내려가야 우리 내가 보내줄게 하는 어떡하려고 니 우산 없이 걸어야 원래. 아, 비 오는구나. 저기 가면 커피숍 있을 거라 그치? 어디야? 꼭대기에 좀 비싸서 가지. 그래도 제대가 그 다방커피 밀크커피 마셔야지. 그래서 이가 왔는데. 여기까지 왔는데 요 이렇게 뭐야? 꼭대기에서 먹어줘야지 그치. 항마 수익을 내야지 이 케이블카가 유지가 될 거 아니라. 그러니까 이게 정말 금호산 케이블카는 이게 반, 케이블카가 아니라. 아 맞아 그럼 짧아 짧아. 언니 한- 근데 이거 한 3분의 1도 안 돼, 이거. 걸어가려고 하면 시끄럽대. 시끄럽해요 떨려라. 근데 나를 이 길 만나기 따라서 전에 내 모습으로. 길이 연결돼 있나? 오늘 저기 쉬나? 뭐라, 뭐라. 아, 아니다. 저기 타고 안 된다. 그냥 올라가야 되잖아. 내일 아침 투어에서 올라가야 되기 때문에. 그때 케이블카 사고 난 거 뉴스 안 나오던데 얘들이 여기에서 딱 걸렸어 딱 걸렸는데 뒤에 오는 차들이 있을 거 아니야 계속 걸리는 거야 네 대가 같이 막 팡팡팡 사람 안 사지 춥나? 니는 9시대가 갈까? 무섭겠다. 떨어질까 봐. 그거야. 떨어질까 그거 봐. 몇 시에 보여주고 한번 그럼 저 밑에는 위에서 정지시켜야 되는데 그걸 늦게 감지해 놓으니까 뒤에서 한 아니, 내가 네 대가 같이 저기서 만나갖고 부딪히고 나눠야 돼 정신적 그 피해 벗어. 모르지 약간 올 거야 그 사람들 몇 시에 가면은 몇 시에 가면은 안 된다. 여기도 데려다 줘야 되고. 아 요하고는 못 친다니까. 뭐지? 얘하고 내하고 둘이 우리 둘이야 뭐 잠깐 놀다가 일찍 가지. 참 우리 내려갈 때 자리 잘못 앉았다. 왜? 뒷 배경이 너무 좋아. 아니 내려갈 때는 고가 똑같다니까. 요가 앞에 밑이라니까. 요 하나도 좋은 거 하나도 아니 그럼 계속 돌 게 아니고 여기. 저기서 내려야지 옥차에서. 네, 내려. 여기서 이래 비슷하다 생각해봐. 여기서 이거 무섭다 야나 저 못 보겠다 야 나저 앞에 앉아. 아 머리 아파 야 앞에 앉아. 나 없는 줄 알았거든 고소공포증이 어느 순간에 아 나도 고소공포증 있구나 알았어 뭐는 순간. 나 몰라서 나 없는 줄 알았어 와 바람 장난 아니다 여기. 꼭대기 올라오니까 그자 바람 많이 분다 와 나무 흔들리는 거 봐래 와 이거 무서워래 와 장난 아닌데? 야 이거 강풍 때문에 운행 안 됩니다. 그럼 우리 밤에 간다 이제. 저기도 데려다 주겠지 몇자락 하면 되지. 저 무슨 내리시오 네. 집에 다 아무도 없어 지금. 얘 저기 내줘도 되잖아. 오늘 집에 사람이 없어가지고 뭘 시간이 없어. 아무도 여기 어디 가세요? 이 위에 올라가야지 이 위에. 일로 가는 거 아이가? 네. 여기는 식당인데 전망대 그래 여기가 전망대지 저번에 적어놨어야 되는데. 와 아이고 화장실 갔어? 저번에 이거 가서 이거 내려가서 저 위에.
저 위에 식당에 갔디. 비야 너무 사람들 많이 오긴데. 안 들어가? 전망대 안 올라가고. 저 바람 너무 많이 불지 않아? 가볼까? 그냥 보고 오자. 오씨. 또 사무실 찾으러 왔잖아, 또 착하게. 전생이 부부라니까, 저는. 나 이름이잖아. 이 사람 누군가? 야, 돌멩이 여기는 너무 미끄럽겠는데? 그치? 뭐야, 무섭다, 야. 바람 봐라, 운무. 그래도 요래 만들어놨네, 그지? 언니랑 나랑 사진 한 컷 찍자. 찍어. 나는 동영상 중이야, 빨리. 여기 우리 어머니하고 와봤는데, 그때 케이블카 탄 기억이 왜 안 나노? 케이블카 안 타고 왜 왔어? 케이블카 타고 왔을 거야. 근데 생각이 안 난다. 여기 이거 맞아. 맞아. 여기서 우리 어머니하고 사진 찍었어. 어디 갔다 왔는데요? 어디 갔다 왔어? 담배 피러 갔다 왔지? 담배 피러 갔다 왔지? 담배 피러 자러 갔니? 여기도 엄청 높네, 산이. 420. 그러니까 낮은 데가 아니다, 그죠? 80. 안 보여? 저 위에 저 군대가 있는 것 같은데. 저쪽이 더 높잖아. 여기가 420. 케이블카 정상이야. 와. 너무 멋있다. 빨리 오늘 사진 찍자. 당신 카메라로 찍든지, 빨리 저 상훈 씨가 찍어주든지. 일로부터. 수채 아저씨도 일로부터 빨리. 그래도 야, 하얗게 안경 안 끼고 요 정도만 끼시니까 참 좋네. 참 좋네. 날리는 게. 자, 저기 다 물방울 것도 아니라. 그렇지. 아니, 난 하얗고 하나도 안 보일 줄 알았거든. 자, 찍어요. 찍어요. 저 비 맞아도 되나, 자. 응, 빨리 그래 찍어. 되겠지. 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 잠시만. 자, 하나, 둘. 찍었고. 또 하나, 둘. 더 잠깐 있어. 어이씨. 자, 넘어졌다. 넘어졌다. 저 비 맞아도 돼요? 비 맞아도 돼? 아니 뭐 지금 고장 안 되는 우리 같은 말 지금 저렇게 지금 하나, 둘, 셋. 구름이 그친데 구름이 좋다 요즘은 안 돼. 너무 신경 넘어질 때였어 이제. 감사합니다. 감사합니다. 저희도 한껏 제가 사진을 잘 못 찍어서. 저희도 한번 찍어드릴게요. 아, 그래, 감사하죠. 하나야랑 하나. 내려와, 내려가.
아 무서워. 이 가운데 와. 여기가 못 가면 이거를 내리뿌는 것 같다. 그죠? 근데 지금은 가도 되니까 이래놨나 보다. 요렇게 해서 가게끔 돼 있나 보다.